고영. 그러니까 우리나라 국기를 들고 아리랑을 불러준 게 이게 왜 이렇게 플래시 안 해줘. 이상한 일이지 않나. 미친 일이죠 사실 미친 일. 잘라. 연말쯤엔 진짜로 파마를 할 수 있을 것 같습니다. 좀만 기다려주세요. 블래쉬 안 해줘요? 플래시. 아니 너가 뒤에 보고 집중이라면 블래시를 해줄라 했어. 아니 이렇게 고영. 그러니까 우리나라 와, 그 혹시 하나 더 줄 수 있어? 그럼요. 이거 내가 이게 블래시요. 내가 여기까지 블래시요. 이거 제가 그 고기 잡아요. 잡아요.